আস্তে আস্তে, আস্তে আস্তে, আস্তে আস্তে। আস্তে আস্তে মুড়াইয়া মুড়াইয়া আটি, সুন্দর করে আটি। ওকে, ওকে। আর একটু দূরে, আর। আসিস না। আরে গো, এই তো দেখে আর রাজনে আমার ভাতিজা, দেখরা নি বা, টাঙ্কি মারাই খেলিছো। তোমার তো সব লাগাল ভাই নাই নি, ভাই মুমে। কই মু গিয়া তুমি টাঙ্কি মাররা, আমি যাই আর। যাই আর, দেখরা নি বা, কি চাল লাগাইছো। না, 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 করব না প্রেম কখনো, তবুও প্রেমে আমি পড়েছি। না, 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 দেব না মন কখনো, তবুও মন আমি দিয়েছি। Oh my love, oh my heart, I love you. Oh my love, oh my heart, I love you. না, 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 করব না প্রেম কখনো, তবুও প্রেমে আমি পড়েছি। না, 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 দেব না মন কখনো, তবুও মন আমি দিয়েছি। Oh my love, oh my heart, I love you. Oh my love, oh my heart, I love you. Raju মেম্বার বাড়িত গো? ও রাজু মেম্বার। ও মেম্বার সাব বাড়িত নি গো? আমারে চিনলে না নি, আমি গাঁওর কটাই বা। ওই, ও, আমি গাঁওর কটাই, তুমি চিনলে না নি, মেম্বার সাব, তুমি তুমি কিতালে আইছো এখন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতালে আইছো? আইছি তো, আব্বার কথা কইলে না, চা ওর বাবা, কটাই, ওর বাবা। না, ওই। ও, কিতালে আইছোস? এ দরকারে আইছি ভাই, ইতা তো দরকারে, কোনো মতলব আছে নি বে তোর? আমি বিনা মতলবে আছি না। তুমি জানো না নি? এ তোর কিতা মতলব? মতলব আর কিতা? তোমার যে না ভাতিজা। বাপ খাইছে, এখন চাচা খাইলি। খাইলি। এ কিতা করছে বে আমার ভাতিজায়? আর কিতা করতো? ওই যে খেতা বেসরার ফুয়া। খেতা বেসরার ফুড়ির লগে টাঙ্কি মারা দেখছি। গাঁও আনছি মাত্র। এ কুকুর বে, ইগু কুকুর ফুড়ি বে। নাম কিতা? সুলেমান। না, আমি কিতা চিনো না নি বা, ও রিস্কাওয়ালা ভাই, সুলেমানর ফুড়ির লগে মান সম্মান শেষ। শেষ। এ অত বড় সাহসী বে, এই উকরানি ফুড়ি গে। তোমার ভাতিজা বুঝো না নি, ফাই। কইসকু ভাতিজা। লবণ লাগাইয়া মরিচ লাগাইয়া দিও, বুঝছো নি? আচ্ছা রে বা, কটাই বিচার হিসাব দেখমু রে ভাইখান। ও, বুঝছো নি? তে আমি যাই কি না কিতা? ও, রে বা, যাও কি? ও, এ কি? এ কিতা? না, না, রে বা, চলো, কটাই নিও। খাইলি রে বা। কইসকু ভাতিজা। আরে, আজকে ঠিক করবো। খারাপ দেখা গো, অন্দি ঠাকুর চিনো না। দেখরায় নি বা, তাই আমারে কিতা কয়, যে টেকা অন্দি, যাই আর কি, যাই আর কি, ইতা না, বাড়িত যাবো তে কিলা খাস। খাস যাই আর কি। দেখরায় নি বা, কি আগল না লাগা মরি, কি মাত মাতে, জড়িয়ে মাতে। যাই আর কি। ও দে বিয়া তো দেখরায় নি, কি সেন ক্লাস কটাই নিবে। কটাই নিবে, চিল্লা দিলি কিতা অইছে, কও চাই, ওয়া চাই। এ, কন্যাসর জন্য। তোর বাপর লগে এটা আমি তুই কিলা আমার নাম ধরি ডাকলে রে? এ, কিতা অইছে? তোর তো কারবার ঘর ভাঙ্গা দে, কার ঘর ভাঙ্গা দে? ও না, কটাইয়ে ঘর ভাঙ্গে নামে, জুড়া দিবে কন্যাসর। কার ঘর জুড়া দিবে একটু কও চাই? ও, কথা হইলো, জুড়া দিছি রে। কও চাই। বালা ঘর জুড়া দিয়া আইছি, তুই হুনতে নি? ও, না, হুনলে তোর অন্তরে জ্বলবো মে, জ্বলবো। কেনে জ্বলবো? দেখি চাই, কও চাই, কিতা মাতো কটাই, কও চাই। জসুরের মার বড় গলা, আরে ভাঙ্গে দুধার কলা। তোর ওই নিয়ে মেম্বার ভাতিজার লগে এ, হুন কটাই, কথাবার্তা ঠিক করি কইলা। ও নাইস কি বানো সাতকির গাইলাই তোর পেটে দি। হুন কটাই। না। বন্ধু, কাম নাই রে, এ, কানো, কানো দেখছি, কানো দেখছি। বিশ্বাস হয় না, কাম নাই রে, কটাই চাচা। কানো কাম নাই রে, কটাই চাচা। আর মুরব্বি বেটা, হকলে সম্মান করে। ও যা, বাগানো গিয়া দেখ, দেখ, টাঙ্কি মারে। চাচা, তুমি যাও গি রে বা, বন্ধু ভাই, কাম নাই রে। হুন কটাই, বন্ধু ভাই, তোরে আমি দেখমু কটাই। তোমার যাও গি রে বা, বাবা, কটাই চাচা, যাও গি। কটাই, তোরে আমি দেখমু। দেখ না নি? আইও, এটা বেশি রুয়া। আইও, আইও। ভাইয়া, ভাইয়া, 10টা টেকা দাও। 2 দিন ধরি ভাত খাইছি। 2 দিন ধরি ভাত খাইছি। 10 টেকা দিলে কি ভাত খানি অই যাইবো নি? মাতিস না। 100 টেকা না ভাত খাইলি। ওকে, আস্তে আস্তে যাও। আচ্ছা, আইও, ভাই, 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 ভাই। পাটা দে, পাটা দে, পাটা দে। বাইরে কি করে? বাইরে কি করে? কটাই তো কইছিল হাছাও। ভাইয়ে তো দেখি গেছইন, অখন কিতা অইবো আমার? তোমার কারণে অখন আমি বড় মাইর খাইমু। তো ডরাও কিতার লাগি? তোমার ভাইয়ে যদি তোমার ফ্যামিলিত না মানইন, তে আমরা যাইমু গি পালাইয়া, সমস্যা কি? আমরা গরিব, আমরা তোমার চাচা ইলা মানিয়া নিবা নি? চাচা দি কিতা করতাম, আমি তোমারে লইয়া যাইমু গি। তুমি কোনো বাধা মানবে না। আমার ভাইয়ে যেন দেখিয়া গেলা। ভাইয়ে দেখিয়া রাখবো না। ইটা কিচ্ছু অইতো না, চিন্তা করিও না। আমি যাইতাম গি। না, চিন্তা করিও না। তুমি ইটা কোনো চিন্তা করিও না, আমি ইটা কিছু জানি না, আমি তোমার কাছে চাই। ইটা কোনো চিন্তা করিও না তুমি। বুঝছি বাবা। দেখা যাবে কিতা হয়। এই চুপে দাঁড়া। কই আছিলি? কই আছিলি? তা মাইনষে কিতা কয়? তা আমি কিতা হুনি? এ বেটি, তুমি কি কান্দছ না গো ভাই? ওরা শামসু কই বেটা? কিতা বা আব্বা? চুমকে কান্দলো কিতার লাগি বেটা? এগুলো মারলে কিতার লাগি তুই? জানোস নি কুনটা? ও বা আব্বা, ও বা, থেকে আমি আইবার সময় অনো, ও বা, ও সুদকুর মেম্বারর ভাতিজার লগে দেখছি, অনো বইয়া গপ করে। আচ্ছা, নে। ও। তুই তাইরে মারলে কেনে বেটা? অথবা সুদকুর মেম্বারর ভাতিজার লগে তাই অনো বইয়া কিতা করের, আমারে অনো কটাইয়া কটাইয়া আমারে যে শরম দিছে বা, বুঝছো নি? আমার কিন্তু রাগে কিতা করে, সুদকুরর গুয়ার লগে, সুদকুরর ভাতিজার লগে তাইর কিতা সম্পর্ক, মাথা তুমি জিকা করিও, আর নাইলে আমি কিতা করমু, কইতাম পারি না। এর লাগি তুই মারতে নি বেটা বে, তোর একমাত্র বইন। কিতা করতাম তো সুদকুর মেম্বারর ভাতিজার লগে তাই। আচ্ছা, আচ্ছা, যা, যা, আমি ইখান দেখিয়ার, আমি ইখান বুঝরাম, যা। শেষ। আমার না। হায় আল্লাহ, হায় না গো, তোর কি হয়েছে? ওই নাকগান এটা শুকনো কেন রে? বাতাস, এখান থেকে সর, আমার মন মেজাজটা খুব খারাপ। কেন রে নাগো? বাতাস, সর, আমার মন মেজাজটা খুব খারাপ। না, নাগো, তোর তো খুব মায়া লাগছে নাগো। বাতাস, চলে যা, এখান থেকে চলে যা। আচ্ছা নাগো, আমি চলে যাচ্ছি। ভাতিজা, আর ইগো কই বা? ও বা, আসান। সামনে আয় চাইন। ইটা কিতা হুনলাম বেটা? কিতা হুনলাম ইটা? তুই বুঝি কটাইয়ে কইলো আইয়া, তুই বুঝি কুকুর লগে ও জো মাররে, টাঙ্কি মাররে, ও জোর ফুড়ির লগে টাঙ্কি মাররে, হাছাও নি ইতা? কার ফুড়ির লগে চাচা? সুলেমানর ফুড়ির লগে বুঝি টাঙ্কি মাররে, ইটা কিতা হুনি বেটা? ও চাচা, আমি চুমকিরে ভালা পাই। ফুড়ির লগে তুই টাঙ্কি মাররে, আমার ওয়াইড আছে, বর্তমান মেম্বার। চাচা, আমি চুমকিরে ছাড়া বাঁচতাম না, চাচা। তুই কিতা কস? তুই বিয়াদব অই গেছস একবারে। চাচা মানুষ না, কিচ্ছু মানুষ না। আমি সম্পত্তি চাই না, চুমকিরে চাই, চাচা। বর্তমান মেম্বার আমার একটা ওয়াইড আছে না নি, বর্তমানে এলাকার। মাইনষে খালি ফোন দেয়, কটাই আইয়া ইজ্জত নাই, কটাই আইয়া বই থাকে, ও কথা আমি কিচ্ছু জানি না, চাচা, আমি চুমকিরে ছাড়া বাঁচতাম না। এই কিতা কইলে বিয়াদব, আয়। কিরে হৃদয়, তোর কি হয়েছে? তোর মন এত কালো কেন? কথা কইস না, হয় না দেখি। আমি বসি না কেন রে? তোর মন এত শুকনো কেন? তোর কি হয়েছে? অসুবিধা আছে, আমার মাতাইস না। বাতাসি খাওয়াই কেন তুই? না রে হৃদয়, তুই বল, আমি তোকে একটা উপায় দিয়ে দেবো। কিতা দিবি হোসেন? তুই কাউকে ভালো পাস? ফুফা শামসুর বইন চুমকিকে? চুমকিরে ভালা পাই। তা তো তাকে বিয়া করে নিতি। ঘর থাকি কেউ মানরা না, চাচায়ও মানরা না। তাহলে তোমার চাচাকে বুঝিয়ে বলো না কেন, কি করা যায়? বুঝাইছি, কয় নাকি গরিবর ফুড়িরে আনতা নায়। তাহলে তুমি বাগে পালিয়ে যাও। আমি চললাম রে হৃদয়। ও, ওখানো করা লাগবো, আর কোনো উপায় নাই। চুমকিরে লইয়া বাগিয়াও যাওয়া লাগবো, এছাড়া তো আর উপায় নাই। ভালা বুদ্ধি দিছে বাতাসে। বন্ধ হওয়ার দরকার আছে এখন। চুমকি। হ্যালো। হ্যালো চুমকি, কিতা খবর? ভালা আছো নি? ও, ভালা। তুমি কিতা করো? ভালা নি? ও, আছি ভালা। বাড়িত কোন সময় গেলা? বাড়িত তো আইছি 8টার সময়। এখন বাড়িত থাকি তো কেউ মানিয়া নিরা না তোমার আমার ব্যাপার, এখন কিতা করা যায়? ও, কিতা করা যায়? আমি তোমার ছাড়া বাঁচতাম না। আমিও তো তোমার ছাড়া বাঁচতাম না। তুমি যেটা করবায়, আমি ওটা তোমার লগে রাজি। এখন তো বাগিয়া যাওয়া ছাড়া আর কোনো রাস্তা দেখলাম না আমি। তুমি আমারে যখন মরবার কথা কও, আমি তোমার লগে মরতেও রাজি। তো এক কাম করো, তুমি তোমার স্কুল ড্রেস সবটা লাগাইয়া স্কুলো যাওয়ার কথা কইয়া বারোই আইবায়। কটার সময়? আর আমিও আইমু 9টার সময়। 9টা তুমি সামনে থাকবায় তে? আমি স্কুলর সামনে থাকমু, অপেক্ষা করমু গাড়ি লইয়া। আচ্ছা। ওকে। ভালা আছো তো? ওকে, সকালে দেখা অইবো। খুদা হাফেজ। ও আব্বা। ও ভাই, আয় বেটা, তোরে পাই না, তুই কই আছলে? ও তো আমি অনো আছি বা। কিতা অইছে? ও তোর বইনগুর বিষয়ে মাত মাততাম আছলাম বেটা। বইনে কিতা অইছে? ও যে কাইল না পরদিন যে তুই মারছিলে, তখন হুনছি আমি এক খবর, বুঝছস নি? ও মেম্বারর ভাতিজার লগে বুলে ওটা কিতা হুনি আর অখন তো ফুড়ির মুখে দিয়ে তো বেটা চাওয়া যার না বে। অখন কিলা কিতা করতাম? ইতা তুমি জানো বা, আমি ইতা কিচ্ছু বুঝিয়ার না, তুমি ইতা অখন বেটা তুই আয় আমার লগে আর যাই যে মেম্বারর বাড়ি দেখি দিনে। আমি ইতা যাইয়ার না বা, তুমি তোমার যাও, তুমি তোমার যাও, তুমি যাও, আমি যাইয়ার না। তুই আয় আমার লগে আয়, তুমি যাও রে বা, আমি যাইয়ার না, তুমি যাও। আচ্ছা, তে দেখ, আমি যাইয়ার। আচ্ছা, যাও, গিয়া আমারে কইও খবর। আচ্ছা। ও মেম্বার সাব বাড়িত নি বা? বাড়িত বা। কে রো? আমি বা। সুলেমানি বা? ও মেম্বার সাব। কিতা লাগি আইছো বা? ও তো আইছি রে বা, তোমার লগে মাত মাততাম করি। আমারে তুকাইয়ার রে বা মনে মনে, তোমারে তো দরকার আছিল রে বা, তোমারে পাই না। তো ভালা আছইন তো আপনে, নায় নি? ইতা কিতা হুনি বা, ইতা বা তোমার ফুড়ি ইতা যা ঘটনা ঘটায়। ও বা, আমিও ওখানো লাগি আইছলাম, তোমার কিতা বা, তো আমার ভাতিজার লগে তোমার ফুড়ি আনলি, মুই ইতা, ওটা প্রাইভেটে ফুড়ি আনলি, মুই ইতা মনে করো নি বা। অখন রে মেম্বার, হুনো রে বা, অখন তুমি যে মাত মাতরায়, বুঝছইন নি? অখন ইলা মাত অয় না, অখন আপনার ভাতিজা আমার ফুড়িরে ভালা পায়, বুঝছইন নি? তা আমি জানি না রে, ও তোমার ফুড়ির লগে আমার কোনোদিন কেছি অইতো না রে। অখন দেখইন কিতা করতা আপনে। আমি বর্তমান রানিং মেম্বার, তোমার লগে অইবো নি বা কেছি? আপনে রানিং মেম্বার অইলা তে কিতা অইলো? অখন আমার ফুড়ির যদি কুন্তা অয়, তে আপনে ইয়ে করবা নি? ইতা রে বা, আমি আমার ভাতিজা, আমি আপনে তো সুদখুর মেম্বার, আপনে তো মেম্বার না, আপনে মেম্বার সুদখুর মেম্বার। আমার ফুড়ির যদি কুন্তা অয়, তে ক্ষতিপূরণ দিবা আপনে। আমার ভাতিজা, দেখো না, করো, আমার বর্তমান মেম্বার ভাতিজা ফেল লাইছি। আপনে বর্তমান মেম্বার তো আপনে সুদখুর। কিতা করবা তুমি? আপনে সুদখুর, আপনে সুদখুর। আপনার বাপে সুদ খাইছইন, আপনার বাপে সুদ খাইছইন, আপনার ভাইয়াইন্তে সুদ খাইরা, অখন আপনার ভাতিজাও আছে, আমার ফুড়িরে সুদো নিতো কি? তারাদি বান্ধে লইবো। আমার ফুড়ির কুন্তা অইবো আপনে দায়ী, কুন্তা অইবো আপনে দায়ী। আর কি রে? সুদখুর মেম্বার দায়ী আর কি? যদি আমার ফুড়ির কুন্তা অইবো, তুই দায়ী। কিতা হইছে? কিতা হইছে? কিতা বলবেন না? কিতা হইছে তোমার? কটাই নিবে? ওই আইছি। ও লালা, আইছলাম ও সুতকুর মেম্বারর গেছে। মেম্বারে তো আমার কিছু করতে হইলে করিলে, যা, যা। মেম্বারে তো আমার এক জরা দাম দিল না বে, ভোট দিয়া তারে পাস করাইছি, সুতকুর। সুতকুর। যা, যা, কিছু করতে হইলে করিলে, যা। ওই আমার ফুড়ি কুন্তা হইব, এটা মেম্বার সাহেব, কিতা হইছে বা? দেখরা নি, কিতা করে ইয়া। অনো আইয়া কিতা হইছে? তোমারে কিতা হইতো? যা, কিতা হইছে? যাও। থানা দি বান্ধাই লিবা, বুঝছো নি বা? এরে বান্ধাই লিবা। বুঝছো নি? তুমি থাকো। যাও, তুমি তো আছো, যাও। আমি আছি না। যাও, যাও। যাই আর কি। যাই আর কি, মেম্বার। হ্যালো, তুমি কই? তুলে মাত। হ্যালো, তুমি কই? আমি তো আইছি, আইছি না তো আইছি। আইও। ভালো আছি। সব কিছু আনছি নি কোথায়? হ্যাঁ, আইও। এই, গুলি খাইছি, আগে গুলি খা। যা রে, কই মুরে? মেম্বারর ভাতিজার লগে, আমি যাই আর। সুতকুর মেম্বার কই বে? আমার ফুড়ি কই? আমার ফুড়ি কই? আমার ফুড়ি বাড়িত তার নাই। চোখে দিছা, তার চোখে। এ, তোর ফুড়ি আমি কিতা কইতাম? আমার ফুড়ি কই? আমার ফুড়ি কইলাম জানি কুন্তা হইলে তুই দায়ী। এই আমার ভাতিজা কই? আমি কিতা কইতাম তোর ভাতিজা কই? আমার ফুড়ি কই বার করিয়া দে। এ, আমার ভাতিজা কই? আমার ফুড়ি কই? এ, তুই দিবে নি আমার ভাতিজা? আমার ফুড়ি বার কর। এ, আমার ভাতিজা কই? আমার ফুড়ি কই? ওই, কিতা হইছে? মেম্বার সাহেব, কিতা হইছে? কিতা হইছে? আইছি তো। ও, এ কাইল মাইর করছিল, আমার ফুড়ি কুন্তা হইলে হে দায়ী। ওই তো। সুতকুর দায়ী। আমার ফুড়ি নাই। তার ভাতিজা লইয়া গেছে। চিল্লা, কোন ফুড়ি গেছে না, মা? তোমার ফুড়ি আর বেটার ভাতিজা যাচ্ছে। যাই রে কি? হাছা কইরে নি, হাছা গেছে কি আমার ফুড়ি? গেছেন কি? হাছা গেছে কি নি? পালাইয়া গিয়েছে। পালাইয়া গিয়েছে। হাছা গেছে। গেল রে, আমার ভাতিজা গেল রে।